맑은 개고기 우연히 먹은 소녀 웃으며 달려가 평산 주위를 맑은 물이 흐르는 그곳에 개고기 파티 소녀는 빙빙 뛰어가 이것이 휴가 어느 날 나는요 어느 날 사람 고기를 뜯어먹는 어엿한 한 사람 찌든 그 사람이 된다고 맑은 계곡물 뭐가 떠돌 듯 우리는 그 연기를 맡고서 느낄 수 있어 사람 냄새다 그건 사람 냄새다 구요 미래 사회는 개도 없는 것 그곳에 사람 시체 고기만 널브러졌겠지요 나는요 다 보여요 다같이